నరసింహ శతకము పద్యము చదివి తాత్పర్యముతో సహా విన్నవించుచున్నాను. కావున విని తమరు సబ్స్క్రైబ్ చేయగలరని కోరుచున్నాను. శ్రీ మనోహరాసురార్చిత సింధు గంభీర భక్తవాచల కోటి భానుతేజ కంజనేత్ర విరన్న కశ్యపాంతక సూర సాధురక్షణ శంఖ చక్రహస్త ప్రహ్లాద వరద పద్మాంశ సర్వేశ క్షీరసాగర చాన కృష్ణవర్ణ పక్షివాహన నీల ప్రబల కుంతల జాల పల్లవారుణ పాద పద్మయుగళ చారు శ్రీ చందానగరు చర్చితాంగ కుంద కుట్మాలదాంత వైకుంఠధామ భూషణ వికాస శ్రీ ధర్మపుర నివాస దృష్ట సంహార నరసింహ దురిత దూరా. ఆభరణములచే ప్రకాశించువాడవు, శోభస్కారమగు ధర్మపురమున నివసించువాడవు, విపత్తులను రూపుమాపి దుష్టులను సంహరించువాడవు. ఓ నరసింహస్వామి, నీవు శ్రీదేవికి భర్తవు, దేవతలచే పూజింపబడువాడవు, సముద్రము వలె గంభీరమైన వాడవు, భక్తులను బ్రోచువాడవు, కోటి సూర్యుల తేజముతో ప్రకాశించువాడవు, పద్మముల వంటి కన్నులున్నవాడవు, చేతుల యందు శంఖచక్ర కలవాడవు, హిరణ్యకశ్యపుని చంపి ప్రహ్లాదుని బ్రోచిన సన్మార్గుల రక్షకుడవు, పాల సముద్రమున ప్రవలించువాడవు, నల్లని కేశపాశములు కలవాడవు, చిగురాకుల వంటి ఎర్రని పాదపద్మములు గలవాడవు, మంచి గంధములు మొదలగు సువాసన ద్రవ్యములు శరీరమును పూయబడినవాడవు, మల్లె మొగ్గల వంటి పలువరుస కలవాడవు, వైకుంఠపురమందు నివసించువాడవు. ఓ నరసింహస్వామి, నీకిదే నమస్కారం. పద్మలోచన శీస పద్యముల్ని మీద చెప్పబూనితి నయ్య చిత్తగింపు, గణయాతి ప్రసాళ క్షణము చూడగలేదు, పంచకావ్య శ్లోక పఠనలేదు, అమరకాండ్రతయంబరసి చూడగలేదు, శాస్త్రయు గ్రంథముల్ చదవలేదు, నీ కటాక్షముననే రచించితిని గాని ప్రజ్ఞనాయదిగాదు ప్రస్తుతింప, తప్పుబడితేమి సద్భక్తి తక్కువవునే, చెరకునకు వంకరబోతేమి చెడున తీపి, భూషణ వికాస శ్రీ ధర్మపుర నివాస దృష్ట సంహార నరసింహ దురిత దూరా. ఓ నరసింహస్వామి, కమలనేత్ర, నీపై నేను శీసపద్యములు చెప్పబూనితిని, స్వీకరించుము. గణయాతి ప్రసానియమములను పాటించలేదు, నేను పంచకావ్యములను అమరమును శాస్త్రగంతములను చూచినవాడనుగాను, నీ దయాబలముతో వ్రాసితిని గాని ఇది నా ప్రజ్ఞ కాదు. చెరకునకు వంకర కలిగినచో తీపి తగ్గనట్లు ఇందులో ఏవైనా తప్పులు దొర్లినను నా భక్తిలో ఏమాత్రము లోపము లేదు సుమా అని శేషప్ప కవి ఈ పద్యములను వ్రాసెను. ఓం నమః శివాయ.